আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরা বাংলাদেশ আইছি, বর্তমানে বাংলাদেশ আছি, বাংলাদেশ সিলেট, মানে ভাষা পাইয়ার না, কি ভাষায় উচ্চারণ করতাম, মনের মাঝে খুব বেশি খুশি আরি, মানে খুশিটা এত বেশি আরি, মানে হার্ট জাম্প করার মতো, মানে খুব বেশি ভালা লাগছে। দীর্ঘদিনের স্বপ্ন আজকে আমরার পূরণ হইছে। আমরা বরাকর যারা আমরার নাটক দেখইন আপনারা, আমরা যার নাটক দেখিয়া উৎসাহিত হইয়া, যারে অনুসরণ করি আমরা নাটক বানানি শুরু করছি, আজকে তান কিনারো আই গেছি। শুরুয়াতো দেখাইছি না, যার কারণে হইলো মানে উপহারটা আপনাইনতর লাগি রাখলাম, একটু পরে দেখাইমু। আর এখানে আমরা যারা আইছি সবার মনের মাঝে খুব আনন্দ, খুব খুশি যে সত্যি সত্যি যে আমরার আজকের স্বপ্নটা বাস্তবে পরিণত হইছে। আর কই আইছি হয়তো অনেকে বুঝি লাইছইন, মানে সিলেট আইছি। আর আমরার মুরাদ ভাইর লগে দেখা হইছে, আমরার দীর্ঘ সময় তান লগে আলোচনা হইছে, এবং তাইন আমরার কিনারো আছইন। আর বিশেষ করি খুব বেশি ভালা লাগছে তান ব্যবহারগুলা, তান কথাগুলা। নিশ্চয় আপনারা যেভাবে তানে ভিডিও দেখইন, সেম, কোনো অহংকার নাই, কোনো বড়মানষি নাই, একদম নরমাল, মানে ভালো থেকে ভালো মানুষ। ভালো মানুষ না হইলেও জনপ্রিয় হওয়া যায় না। আর এটা ওখানে গিয়ে বুঝলাম। আর আমি এখন মানে অনুরোধ করমু আমরার সিলেটর সুনামধন্য আমরার মুরাদ ভাই, সিলেট কিতা পুরা লন্ডন, আমেরিকা, যত মানে সিলেটি মানুষ যত জায়গায় থাকইন বরাক ভ্যালি, সবেউ তানরে মানে খুব বেশি ভালোবাসেন, পছন্দ করেন। আমি এখন অনুরোধ করমু, রিকোয়েস্ট করমু তানরে সামনে আওয়ার লাগিয়া। আর আমরা গ্রিন বাংলা সম্পর্কে বা আমরা যে ভারত থেকে এখানে আইছি, আমরা বরাক কণ্ঠ সম্পর্কে দুই চারটা কথা বলবো। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি সব ভালা আছইন। আজকে আমিও খুব আনন্দিত। আনন্দিত হওয়ার কারণ হইলো বরাক কণ্ঠ ইউটিউব চ্যানেল আমি খুব শুনছি বা মাঝে মাঝে কিছু কাজ দেখার সুযোগ হইছে। তারা অত্যন্ত জনপ্রিয় বরাক উপত্যকা। বরাক উপত্যকা মানে ভারতর আসাম রাজ্যর করিমগঞ্জ বদরপুর, যে সিলেটর যে একটা অংশ বা সিলেটি মানুষর একটা অংশ রয়ে গেছে ভারতো, এই অংশর মানুষ তারা একবারে কোনো লাখানো বুঝার সুযোগ নাই যে তারা ভারত থাকি আইছইন, তারা সিলেটি ভাষায় কথা কইন, সিলেটি কৃষ্টি কালচারর মানুষ। শুধুমাত্র তারা কইরা পরিবর্তনটা পাইছইন টেকার, বাঙালি টেকার, ইন্ডিয়া টেকার মাঝে পার্থক্য। আর সবতো আমরার মিলে, সবতা তারা যেলা শান্তি মনর মানুষ, শান্তিপ্রিয় মানুষ বা মেহমানদারি প্রিয় মানুষ, আমরার সিলেটি মানুষও সেম। কোনো ব্যাখ্যা নাই, কোনো ধরনের তুলনা করার কোনো সুযোগ নাই। আমরা একে অপরর পরিপূরক, আমরা দুই অঞ্চলর মানুষ। তো আমি খুব আনন্দিত, তারা আইছইন, তারা সব জনপ্রিয় মানুষ বরাক উপত্যকার, ইন্ডিয়ার তারা ব্যাপক ফেমাস। আমি খুব আনন্দিত হইছি যে ইন্ডিয়ার মানুষে তারারে খুব সাপোর্ট দেইন। তারার যারা ভাই ব্রাদার আছইন, যারা তারার শুভাকাঙ্ক্ষী আছইন, তারার নাটক নির্মাণও তারা সহযোগিতা করইন, অফিসও সহযোগিতা করইন, ব্যক্তিগতভাবে তারার নাটক দেখিয়া তারা অত্যন্ত ভালোবাসইন। এটা আমারে মুগ্ধ করছে তারার এই বিষয়টা। বিশেষ করি ডাইরেক্টর, তাইন খুব পরিশ্রম করইন, পুরা টিম তানোর প্রতি খুব অনুগত, আনুগত্যশীল, তারার ভালা লাগছে তারার প্রতি। এবং তাইন আমার সামনে সামনে আমারে বেশি প্রশংসা করছইন, আসলে আমি অতটা নায়, কিন্তু আমি শুভকামনা জানাই যারা আছইন ইন্ডিয়াত, ইন্ডিয়াত আরো ভালা ভালা মানুষাইন আছইন, সব দেশ, অনেক মেধাবী মানুষাইন আছইন, বিশেষ করি মেধার একটা ভালা একটা জায়গা ভারত আমরা জানি, বিশেষ করি সংস্কৃতি লালনে। সব সময় তারা সুস্থ সংস্কৃতিরে সাপোর্ট দেইন। আগামীতেও বরাক কণ্ঠ পাশাপাশি যত যারা সিলেটি নাটক করইন তারা সুস্থ সংস্কৃতি লইয়া কাজ করবা। আমার খুব ভালা লাগছে তাইন কইছইন যে এই গ্রিন বাংলারে দেখিয়া বা আমরার কাজ দেখিয়া তারা কাজ শুরু করছইন। আমরা আশা করমু আমরারে দেখিয়া শুরু করছইন, আমার গেছে লাগের তারা আমরারে ছাড়াইয়া যাইরা। আমি এটার লাগি দোয়া করি, ওটাও সবথেকে বড় পাওয়া অইব যে অনুকরণ বা অনুসরণ করিয়া ছাড়াইয়া যাওয়াটাও গর্বর বিষয় আমি মনে করি। আমি তারার লাগি শুভকামনা জানাই, অত কষ্ট করিয়া দেখা করাত আইছইন, এটা আমার আনন্দর গর্বর বিষয়। সিলেটবাসীর পক্ষ থাকি, বাংলাদেশের পক্ষ থাকি অভিনন্দন রইল এবং সবে সাপোর্ট দিবা। সিলেটি মানুষ যারা আছইন, বরাক কণ্ঠ ইউটিউব চ্যানেলে দেখবা, গ্রিন বাংলার লগে থাকবা, যত ভারতর মানুষ আছইন, গ্রিন বাংলার লগে থাকবা। মাঝে মধ্যে বাংলাদেশ বেড়ানিত আইলে, আর অনুরোধ রইল, বাংলাদেশ অনেক সুন্দর, কক্সবাজার আছে, সিলেটর নানান পর্যটন কেন্দ্র আছে, মাধবকুণ্ড আছে, সাদা পাথর আছে, জাফলং আছে, এই অনেক রাতারগুল আছে, ইলা অনেক জায়গা আছে, আপনারা বাংলাদেশ গিয়া ঘুরিয়া যাইবা, দেখবা। এবং আমার অফিসেও দাওয়াত রইল, আমারে পাইবা, আর পাইতে কোনো কষ্ট হইতো নায়, ইন্ডিয়ার মানুষের লাগি, ভালোবাসার মানুষ। ভালা থাকবা, আবারও বরাক কণ্ঠর লাগি শুভকামনা রইল। আসসালামু আলাইকুম। আর একটা সুখবর হইল, আমরা মানে অনুরোধ করিয়া মুরাদ ভাইরে রাজি করাইছি যে অল্প কিছুদিনের মধ্যে তাইন আমরা ভারতো আবার যাইবা, আমরা করিমগঞ্জ ডিস্ট্রিক্টও যাইবা, বদরপুর, হাইলাকান্দি, রাতাবাড়ি, আনিপুর, সব জায়গায় তানরে লই আমরা ঘুরমু, তাইন যাইবা, কথা দিছইন। আর খুব শীঘ্রই তান লগে আপনারাও দেখা করতা পারবা এই সুযোগ সুবিধা করার লাগিয়া। আমরা জানি আসামর মানুষে, বরাক ভ্যালির সিলেটি বাংলাভাষী মানুষে মুরাদ ভাইরে খুব বেশি ভালা পায়, অন্তরর অন্তঃস্থল থাকি ভালা পায়। সব সময় বাজারঘাটে, রাস্তাঘাটে, চার দোকানে, সব জায়গাত খালি মুরাদ ভাইর, মুরাদ ভাইর আলোচনা থাকে। আর তান যে অভিনয়গুলা, ইটা থাকি মানে আমরা এখানো মানষে অনেক শিক্ষা পাইছে, অনেক জিনিস শিখার আছে। বিশেষ করি আমরা ওটা দোয়া করমু যে মুরাদ ভাইর লাখান আরো শত শত ছেলের জন্ম হোক এই বাংলাদেশের মাটিত, ভারতের মাটিত, সব জায়গাত, যাতে সমাজের পরিবর্তন করার উদ্দেশ্যে কিছু করা যায়। ধন্যবাদ।